นี้ อีแม่ แม่เอ้ย โดย นั่งหั่นละแม่ แม่ จักผู้ใดมาคอมเมนต์อีกละแม่เอ้ย บ่ เพิ่นว่า คือสิแม่นคนรู้จักกันกับเจ้าหั่นแหละ ก็สักคาโบอันนี้ดอก ก็สิคนใกล้ๆ คลิปที่เฮาไปดูดวงมื้อนั้นเด้ ดูดวงอาจารย์บ่ ดูดวงทางไหน นาตาลี เมื่อเฮามาแต่ผลนะ ฟังเด้อ คือสิแม่นคนรู้จักกันกับเจ้า เพิ่นบอกว่า เดี๋ยวสิอ่านให้ฟัง โดย พ่อเฒ่าอิน พ่อเฒ่าอิน อย่าหลงมัวในกามเด้อ ลูกเต้าพร้อมนำบ่ ลูกเต้าน่ะพร้อมนำบ่ เจ้าบ่ฮักลูก หยังเกาะ บ่ ลูกเต้าพร้อมนำบ่ เจ้าบ่ฮักเมียเจ้าบ่ บ่ฮักเพิ่น มามีลูกมีเต้านำเพิ่น เฮ็ดให้ลูกอยากอายบ้านอายเมืองใด พ่อเฒ่าอิน พ่อเฒ่าอินเอ้ย ผู้ส่งเสริมควรหยุด ให้เพิ่นได้อยู่นำลูกนำหลานได้แล้ว คนเว้าพื้น แถมอยู่ในยาพ่อยาแม่ รักษาคนป่วยนำ ควรพิจารณาเด้อพ่อเฒ่าอิน อ้ายหรั่งก็เป็นหลาน เจ้หน้าดำก็เป็นหลาน เอามาโพด แล้วทำคอนเทนต์ ใครเขาจะนับถือ ใครอยากรู้ยายสอน ไปดูซ่องสาวปิ่นเด้อ คือลูกแท้ของแกนะ มันเกินไปนะ อยากอายแทนเมียเพิ่นที่ตายไปแล้ว เอาเขามาโพด อย่าเอามาเป็นผัวเด้อ ผิดผีคัก ก่อนอื่นเฮาสิขอตอบกลับตัวนี้ที่ว่า ผู้ส่งเสริมนี่ควรหยุดนี่ เฮาส่งเสริมหม่องใดแม่ แม่ เขาคิดว่าลูกนี่ส่งเสริมให้เจ้าเป็นกระเทยบ่ บ่ฮู้ ฮะ ก็บ่แล้ว ก็จะส่งเสริม ลูกเป็นคนบอกให้เจ้าเป็นกระเทยบ่แม่ บ่ได้ นั่น ใจแม่เองได้ เออ แม่เป็นกระเทยแต่ลูกบ่ทันได้เกิดพู้น เออ แต่แม่ฮู้จักความ เออ แม่สิว่า แม่สิฮักสิมาเป็นนี่แหละกระเทยพี่น้อง นี่นั่นฮะกะมา อัธภพนี่ปัจจัย เพิ่นมาคอมเมนต์ ฮากะคอมเมนต์นี่แหละ หว่าง 6 ชั่วโมงนี่ โอ้ย ฮากะคอมเมนต์มื้อนี้ เออ มื้อนี้ เออ เฮาอยากบอกว่า ไผส่งเสริม บ่มีไผส่งเสริมเด้อ แม่ยายสอนเองเรื่องนี้นะ แม่ยายสอนเป็น บ่สิบ่เป็นมื้อนี้มื้อวาน แต่แม่ยายสอนแต่คาสลิกมา แม่ยายสอนจนบ่ได้มีหมู่ผู้ชาย บาง 6 ชั่วโมง ฮากะคอมเมนต์ นั่นนะจ๊ะ แล้วกะสิเว้า ฮากะอยากอายนี่บ่ ก็บ่ได้ลูก ก็ได้ลูกเท่าใดคน ถ้าได้ลูกก็ได้ลูกเท่าใดคน แล้วก็สิเอาตื่นบ่ แม่ก็ลูกแฝดสามกับหกคน แม่น ลูกเจ้ากับบักหรั่งนะแม่เอ้ย เออ จะได้ปีหนึ่งสิเข้าปีสองไป ฮากะอยากอายบ่ อยากอายแทน โอ้ย อายก็อายไปโลด หาก็นอนตื่นบ่พี่น้อง แม่ใหญ่ซ้อนเป็นกะเทย เดี๋ยวบ่มีผู้ใดโอบผู้ใดลมเลย จิตใจแม่ใหญ่ซ้อน สิมาว่าว่ามาส่งเสริมนะ ข้อยบ่ได้ส่งเสริมไผทางนั้นเด้อ สิบอกเด้อ แม่น เรื่องส่งเสริมนั่น เงินคำกำแก้วน่ะแม่นลูกส่งเสริมอีหลี เรื่องของอยู่ของกิน เรื่องกะเทยนี่ เรื่องแบบว่าอีแม่ซ้อนมากกับบักหรั่งนี่ ข้อยบ่ได้ส่งเสริมเด้อ สิบอก โตข้อยเองข้อยยังบอกเลยให้อีแม่น่ะเลิกกันกับบักหรั่งตั้งแต่แรกๆ แม่น เวลามีปัญหามาข้อยก็ยังบอก ก็ยังคุมให้อีแม่เลิก บ่ได้ส่งได้เสริมเด้อ พี่น้อง ข้อยยังบอกให้ลาวเลิกว่า เออ เซาแม่ พอได้แล้ว คันผู้ใดเข้าใจว่ามีคนส่งเสริมนะ เข้าใจผิดแล้ว ซะก็ไปบีบบี้เขาเป็นเรียบร้อย แม่ใหญ่ซ้อนนั่นเป็นกะเทยนั่นแต่มื้อเกิด มันมียาบ่ปัวกะเทยเนี่ย ยามาให้กินที่ไหนเนาะแม่ แม่ใหญ่ซ้อนจะบ่ได้หมู่ผู้ชายตะกี้นั่น ไปบ้านใต้ไปเหนือ คันว่า ไปนาบ่อนา คันว่าอายแทนกัน คันว่าบ่อยากให้ลาวเซาเป็นกะเทยก็คันมียากินก็เอามาให้ลาว กิน มาให้กินแหน่ ให้มันเซา เนาะแม่ ให้อันโตมันขึ้น อันโตขึ้นนำผู้ชายน่ะ มันหย่าซะ ว่าจริง แล้วบาดนี้ให้อีแม่ซ้อนอยู่นำลูกนำหลานว่าซั่น ก็บ่ได้ห้ามแล้วเด้ล่ะ ก็บ่ได้ปาลูกปาหลานดอกพี่น้อง เฮ็ดว่าเป็นกะเทยก็มาอยู่นี่ก็มากินข้าวกินน้ำ มาอยู่มากิน ยามนอนก็มานอนอยู่พุ้น ยามนอนก็มานอนนำลูกนำหลานนั่นแหละวัน บ่ได้ปาลูกปาหลานดอก หลานเจ็บหลานไข้ก็ได้เบิ่งได้แยง หลานเขาว่าลูกหลานเจ็บโซ่ก็สิบ่ได้โฮโซโมซ่าดอก เขาว่านางแอนเจ็บโซ่ก็เอาไปโรงหมอสวรรค์ ก็ลูกนี่แหละพาไป ก็บ่ได้พามาอยากทาน แล้วก็อยู่ใช้ชีวิตมาปกติ อย่ามาอินเกินหลาย ชีวิตไผชีวิตมัน แม่น อันนี้ความสุขของลาว บ่ได้แบบไผบ่ได้ควบคุม ไผบ่ได้หยังเลย จิตใจคุมเขา กะแม่ลูกก็แปลกอยู่ ความสุขของเจ้า แต่เป็นความทุกข์ของคนอื่นนี่ คนอื่นแบบบ่คิดทุกข์คิดอุก แม่นำเนาะ ลูกก็เงิดนำอยู่แม่เอ้ย แม่พากินข้าวแซ่บนอนหลับ เออ ก็เงิดอยู่ เฮ็ดว่าเป็นกะเทยกะเถาะกะลูกหลานเจ็บโซ่ก็ได้เอาไปโรงหมอทันนี่ได้พี่น้อง บ่ได้ปาลูกปาหลานดอก แบบว่า สิมาหาว่าเฮาส่งเสริม บ่แม่นส่งเสริม คำเงินคำกำแก้วนะแม่นแน่ โอ้ย คันว่ามึงสิมาขีดว่ากูพาอันหยังก็ พาเป็นกะเทย พ่อเฒ่าอินอันเป็นกะเทยนะ มึงขีดผิดแหละเด้อ กูสิบอก เออ ครับ กูไป มึงขีดผิดแล้ว คันสากูก็พาเขาเป็นกะเทยเบิดบ้านเลยนะ แม่กูสิบ่ให้มีผู้ชายบ่ เออ สิบ่ให้มันมีผู้ชาย กูสิให้มันเป็นกะเทยเบิด บ่ ผู้ใดกับผู้ใดเข้าใจว่ามีผู้ส่งเสริม บ่แม่น เข้าใจผิดแล้ว แม่ใหญ่ซ้อนเป็นกะเทยแต่มื้อแม่ใหญ่ซ้อนเกิด จนบ่ได้หมู่ผู้ชายไปบ้านใต้ไผ แม่บอกเขาแน่ ใหญ่ขึ้นมาก็คืออยากได้ผัวโลด โดย ตะกี้ยังเต้นลำนงฉินหมี่ตีนกุด พี่ดอกแม่พันแม่มักมัดหมี่แล้วมากพื้นหาสิเอา แม่ก็บ่ได้ฮ้ายได้เครียดดอก แม่ก็ใส่ฉินหมี่ตีนกุดได้ตะกี้นะ บ่ได้ใส่แบบบ่ใส่ตีนหั่นเด้ มันก็งาม พี่น้องบ่มีผู้ส่งเสริมดอก เว้าให้ฟังแจ้งๆ นี่นะ แม่ใหญ่ซ้อนเป็นแต่มื้อเกิดเด้อ ลา อันบ้านนั่นแถวบ้านใต้บ้านภายเหนือนี่บ่มีได้หมู่ผู้ชาย มีแต่หมู่ผู้หญิงเบิด ไปแถวนาบอกก็เฮ้ย หมู่ผู้หญิงคือกันนั่นแหละ อยากรับเฒ่ามาเด้อเฮ้ย อันเพิ่นเสียไปเลย เตงสิพาไปเอาเฮ้ย เจ้าตะกี้ไปได้หมู่บ้านนาบอกกันนะ มีแต่หมู่ผู้หญิงพี่น้อง แถวสีสว่างคือกัน บ่มีหมู่ผู้ชาย สิประมาณว่า เอาอีแม่ซ้อนมาถ่ายคลิปกับบักหรั่ง มาทำคอนเทนต์ สิประมาณนี้นะ เอ้า ก็อยู่กับคนคอนเทนต์เนาะ แม่น อยู่กับครีเอเตอร์ ก็แม่น อยู่กับยูทูบเบอร์ มันก็ต้องถ่ายคลิปปกติธรรมดา แม่น ทุกมื้อนี้เฮาได้อยู่ได้กินย้อนหยัง ย้อนเฮาถ่ายคลิป ก็แม่น ได้กินบ่ฮอดบ่หิว จักหน่อยผัด ก็ย้อนเฮาถ่ายคลิป ถ่ายคลิปให้ผู้ใหญ่ใจดีเบิ่ง แม่น ให้เอฟซีใจดีเบิ่ง เพิ่นก็ซัพพอร์ต เพิ่นก็ให้นั่นให้นี่ ให้อยู่ให้กิน แม่น เลี้ยงนั่นเลี้ยงนี่ เออ ให้นั่นให้นี่ อยากถามแหน่ คันว่าบ่ส่งเสริมอีแม่น่ะ อีแม่สิมีอันอยู่มีกินบ่ แม่น ที่ผ่านมาน่ะ แม่สิปานนี่บ่ ฮะ ยายซ้อนสิได้บ่รถไฟฟ้านะคะ แม่น ฮะ ยายซ้อนสิมีบ่โทรศัพท์ใช้นั่น โดย บ่ว่าแต่หยังเงินคำซื้ออยู่ซื้อกินกะย้อนลูกย้อนเต้าได้ เว้านำพ่อใหญ่ใจดีเพิ่นพา แม่ลูกสิบอกเจ้า เจ้าเซาเป็นกะเทยแล้วให้คนที่มันคอมเมนต์นี่เลี้ยงเจ้าบัดนี้ เลี้ยงดูเจ้า มันสิคือพวกกัน พ่อใหญ่ใจดีเลี้ยง เออ เออ เอาตามนั่น แม่น ไผที่ฮู้โตว่ามาคอมเมนต์อีแม่นี่นะ แม่น เชิญเอาอีแม่ซ้อนไปเลี้ยงหน่อยเด้อ แม่น ไปดูแลลาว อ่ะ มันสิลื่นพ่อใหญ่ใจดี สิลื่นแม่ป้าอยู่บ่เนาะ เออ เนาะ เงินคำกำแก้วเพิ่นก็ให้เทื่อ 2,000 เทื่อ 3,000 บางให้ผู้ 5,000 แต่ว่ามันเสนอโตออกมา มันฮอดสิบ่กล้าฮอดเสนอโต นี่ แม่น มันย้านได้เสียเงินเลี้ยงเจ้าหั่น ปีแล้วนี่ก็จนได้เงินอันแม่ป้าโอนมาให้ ก็จนได้จ้างดำนา เกี่ยวข้าวเนาะ เกี่ยวข้าว เออ บ่ได้ขาดได้เขิน ซื้ออยู่ซื้อกิน ไปเที่ยวหา ย้อนหยัง ย้อนทำคอนเทนต์ เออ นี่แล้ว ย้อนคอนเทนต์พี่น้องเอ้ย เว้าความจริง ย้อนถ่ายคลิปนี่แล้ว ก่อนนั้น สิมาว่าหยุดส่งเสริม ป๊าดโธ่ คันแม่ใหญ่ อันมึงที่มาคอมเมนต์เนี่ย มึงดีส่ำใดฮะ กูถามแน่ คันแม่นบ่มีคอนเทนต์ โอ้ย คอนเทนต์แม่ใหญ่ซ้อนแต่ละถ้ำ แม่ใหญ่ซ้อนบ่เห็น อันนี้ไปเที่ยว เที่ยวบ่ได้ อย่าสุมาเดือดร้อนเด้อ เที่ยว อย่าสุมาเดือดร้อน เที่ยวบ่ได้เสียคำ มีแม่ป้าโอนมาให้พี่น้อง กูสิเอาส่ำใด สิบอกให้นะ อย่ามาให้กูขืน ฮู้จักกูดีล่ะบ่ สิมาหาว่ากูส่งเสริมนี่ คันกูบ่ส่งเสริมสิมีอยู่มีกินบ่ แม่น หืม เรื่องอยู่เรื่องกินเรื่องไป มึงเป็นไผ ฮะ มึงเป็นไผ ตอบว่าบ่ ตอบมาติแหละ เอาแม่กูได้ไปเลี้ยงนี่ เอาไปโลด ให้ลาวเซาเป็นกะเทยบ่ เออ เซาบ่ได้นะ จ้างลาวให้ลาวเซาเป็นกะเทยนี่ เดือนละแสนปะ ไปแต่หาหวานหายาแนวต้มยากะเทยแบบมาให้กิน บ่แม่ คันมันให้เจ้าเดือนละแสนน่ะ จะเซาหรือเป็นกะเทยนะ มันเซาบ่ได้เลยที่กินเฮา บ่ เซาเอา ได้เงิน มันจ้างเจ้าเดือนละแสน มันพะห่วงผู้ชายได้เห็นผู้ชาย ห่วงกะซ่าง เอาเงินมันก่อน เห็นผู้ชาย มันสิมีปัญญาให้เจ้าบ่ มันจะยิ้มใส่โลดผู้ชายนะ ลูกก็ยังฮู้คือกันว่ามันสิมีปัญญาให้เจ้าบ่ อันมาคอมเมนต์พ่อเฒ่าอิน พ่อเฒ่าอินอยู่นี่นะ มึงผัดเป็นไผ อยากเป็นไผนะ เออ มึงอยากเป็นไผกะซ่าง มึงบ่ต้องมาหาว่าว่ากูส่งสอกส่งเสริม มันบ่มีผู้ส่งเสริม บ่มีผู้ควบคุมดอก ลาวเป็นกะเทย ถึงบ่ได้ถ่ายคลิปแล้วก็กินโค้ยคือเก่า แม่น ก็ได้กินคือเก่า เออ แล้วก็เป็นบ้าคือเก่ากับผู้ชายนั่น คือเก่า กับผู้ชายอยากสีก็สีได้คือกัน เออ พี่น้อง มันบ่ได้ยากว่าผู้ใดสิมาส่งเสริม ลาวเป็นเอง เออ ที่มาว่าส่งเสริมแล้วมึงขีดผิดแล้ว ผิดแล้ว มึงสิไปตางแล้วก็ไปโลดเด้อ ส่งเสริมจังซั่นมันก็ โอ้ย ส่งเสริมเบิดบ้านเด้ บ่ให้มีผู้ชายซะ อย่ามาส่อกับกูได้ อย่ามาหาคอมเมนต์มั่วๆ เขาบ่จักอีหยังหั่นน่ะ ก็สักเอาลาวไปเลี้ยงติล่ะ เอาไปโลด ไปดูแลลาว อย่าให้ลาวขาดลาวเขิน ลาวอยากหยังก็ได้กิน แล้วก็ถามลาวพร้อมว่าสิเซาบ่เป็นกะเทยนั่น เนาะแม่ โอ้ย จะแม่นซะเนาะ มันอยากตายแล้วบ่ อยู่ซื่อบ่เป็นบ่ ห่วย